বাচ্চারা শুনো তোমরা, আমার এই প্রতিষ্ঠান বহুত আগর প্রতিষ্ঠান। আমি নিজে বহুত আগে হিকছি এই ফজলুর রহমান বাট্টি মিয়ার গেছ থাকি। অউ যে তোমরা স্কুল কলেজো যাও, তোমরা ছোট ছোট ছাত্রই স্কুলো যাও, তোমরার আত্মরক্ষার প্রয়োজন আছে। মহিলা এবং পুরুষ সবার জন্য আত্মরক্ষার প্রয়োজন। আমরা আত্মরক্ষা শিখতে অইব, আত্মরক্ষা লইয়া আমরা চলতে অইব। আমরা সাহস আনতে অইব বুকুর ভিতরে। সমাজে বাঁচতে অইলে আমরা সাহস লইয়া বাঁচতে হবে, ঠিক আছে? আমি এই মুহূর্তে তোমাদেরকে নতুন নতুন কিছু টেকনিক শিখাইমু, ঠিক আছে? উস্তাদ, ইয়েস। বাবা, বাবা। সবাই হাত এরকম ভাবে করো। প্রথমে তুমি আও। হ্যাঁ, এখন তুমি আমার কলার ধরো, ধরো। তোমার এই মুহূর্তে কেউ অনো ধরছে, তুমি ছুটাইতা কিলা? তুমি টানাটানি করলে তোমার জামা ফাড়ি দিব। তো তুমি আমার বাড়ি ছুটাইবা যাতে জামা ফাড়ে না, তুমি দুখ পাও অথবা তুমি আমারে ছাড়ি দাও, ঠিক আছে? জি, ও ভাই। তাহলে দেখো, সবাই খেয়াল করো, হ্যাঁ, এরকম ভাবে ধরবা, দেখো কিলা, আবার ধরো, দেখছো? হ্যাঁ, এরকম ভাবে, ঠিক আছে? আবার এই প্রথমে ধরবা ডাইন হাত, ঠিক আছে? হ্যাঁ, দেখা যাও। এখন তুমি আসো। এখন ধরো তোমার সাথে আমার শত্রুতা, এখন আমি তোমারে অ্যাটাক করতাম, আমার হাত, তুমি এখন দেখো তো কোন হাত দি মারমু, হাত দি মারমু না নি? হ্যাঁ, তুমি তো ভাবরায় আমি ডাইন হাত দি মারমু, কিন্তু আমি তোমারে বাম হাত দি মারমু, ঠিক আছে? আমি তোমারে বাম হাত দি মারমু, ওকে? দেখা যাও। সবাই আমার মাঝে একটু ফলো করো গিয়া, আমি কিলা মারি, কিলা আমার ডিজাইনটা দেখো, মারির কোয়ালিটি দেখো, ওকে? হ্যাঁ, রেডি? প্রথমে হাত, রেডি? ঠিক আছে? ও দেখো, ওলা, পেটো মারলে, ঠিক আছে? ওতে পাউদি, পাউদি, পাও তো তুলতে অইব। ঠিক আছে? আরে, শর্ট। ওকে? কিছু ছুটি দিলাইলাম। এখন তো উস্তাদের কাছে যাওয়া লাগবো, নতুন নতুন কিছু টেকনিক শিখতে অইব গিয়া, কারণ ছাত্রই তো বাড়ি গেছে আমার। এখন তো সব বাড়ি আমার খালি ছাত্রই। এই উস্তাদে মনে হয় হারাইতাম এবার, যে তারপরে তো আছে, যাই একটু রেস্ট করি গিয়া। উস্তাদর কথা তো বারবার মনো পড়ে। উস্তাদে আমারে অগু নিজ আতে তুলিয়া দিয়া গেছলা, প্রশিক্ষণ দিতাম। এগুর নাম অইলো নামচাক্কু। তাইন যদি দেশো আইতা, তে আরো ভালা অইতো। উস্তাদর কথা মতো আমি পারিয়ার নি প্রশিক্ষণ দিতাম, তবে চেষ্টা নিমু। উস্তাদ আইলে তো ভালা অইতো। উস্তাদ তো আমেরিকাত পড়ি রইছে, যদি আইতা, তে অনেক কিছু জানলাম অনে, অনেক কিছু বুঝলাম অনে। গ্রামর ভাই ভাতিজারেও নয়া নয়া প্রশিক্ষণ শিখাইলাম অনে। উস্তাদ আমেরিকা থাকি আইলে অনেক কিছু আরো শিখার আছে। দেখি এখন আমি একটা ইয়ে করি নি। ও বাবা, পাকিস্তান হারি গেছে, ইংল্যান্ড জিতি গেছে দেখিয়ার, ইয়া, যে খেলা, খানোর খেলা, খানো গেছে। খুশি কররা তারা। অনেক স্ট্রোকে জিতে আইছে বা, ম্যাচ জিতে আইছে। কে আইবে, গড় করে কে আইবে, আইবে দি। পাকিস্তান হারি যাইব। পড়ি গেল। জিতি গেছে মনে হয় লাগে। জিতি গেছে বা। ফালাই দিতে হবে, হ্যাঁ? ও, হারি গেল রে বা। ও রে বাবা, মামু। যাবা? কই যাইতা? না, বইয়া কিতা করো তুমি, তাই? খেলা দেখাত আসলাম রে বউ। খেলা দেখাত আসলাম। আমি দিতাম উস্তাদর গেছে, কেরাটি শিখাত নতুন। তুমি তো রে খালি কেরাটি আর গাঁর হুরুতারে খালি মাইর দেও, হুরুতা পিচ্ছি পাচ্ছি ওতা হুরুতা খালি। ইগু মাইর নায়, ইগু অইলো গিয়া আত্মরক্ষা কৌশল। তুমি তাইন ইনো বেকার সময় খুয়াইরায়। তুমি তাইন যদি আমার স্কুলো ভর্তি অইতায়, তে নতুন নতুন হিকলায় অনে কিচ্ছু। তোমার স্কুল অই গেছে? ও, আমি তো স্কুল একটা খুলছি। স্কুল খুলছে এটা? ও, কেরাটি স্কুল খুলছি আমার। টেকা পয়সা মিলে নি এটা? নাম কিতা? নাম এখনো দিছি না বা, এখনো শুরু করলাম। প্রথমে হুরু হুরু ছাত্র ইনকে শুরু করছি, এখন বড় বড় মানুষ ধরমু। আগে ওতারে কৌশল শিখাই। তোমার তানোর যদি ভালা লাগে আমার স্কুলো আইও, সামনে আইও, সামনে শিখাইমু, কোনো সমস্যা নাই, কৌশল শিখাইমু। বাবা, নবাবুল্লাহ, তোমার যে চায়না থাকি আছো না, আমি তো বুঝছি বাংলা মাতো তুমি শিখাইয়া বহুত আগুয়াই গেলে। ও, এন আমার উস্তাদ, এন আমার উস্তাদ, এন বাংলা মাত চুরালু পারতা না। আখতা কোনি যাইবো বেটা, দেশো আর আইতো না, বিয়া খান দেবো না, আমরা বাঙালি করে দিয়ে। গেলে না কাকিবা, আমি তো হিকিলে তো সমস্যা নাই, আমি তো আমার হিগাই আমার গ্রামগঞ্জর যা মানুষ আছে, অত্র এলাকার, সবরে তো আমি শিখাইমু। কিতা কইবা? ঠিক আছে। তুমি যেন আও আমার লগে আইও, যাও, না, আজকে না, আমরা যাইমু আর দিন। হ্যাঁ? যাইমু। তো মনে করি আইও, আমার স্কুলো পড়িও। মন ভালা না, পাকিস্তান হারি গেছে আজকে। আল্লাহ, তুমি তো খেলা লইয়া আছো, বাতা খেলাধুলা এটা খেলাইবা, ঠিক আছে। খেলা একটা নিশ্চয় হয়ে যাবে। আত্মরক্ষা ইকো, আত্মরক্ষা ইকো। টি20 ফাইনাল আছে আজকে, পাকিস্তান হারি গেছে। আত্মরক্ষা, ও তো শুনি মানে, কোনো আচ্ছা, আমরা আর দিন। জিও কর ভাই, বন্ধু গেল। বুঝলা মারিয়া কিন্তু মারতাম না, বুঝছো নি? বাবা। দেখবা মারিয়া কিন্তু মারতাম না। পাগল হয়ে গেছে। চায়না গুলা এখন পুরা হয়ে গেছে। চলো, আমরা যাই। সুপার। জান পাশে আমি যাই, কি ভাই না ভাই যাই। বাবু, চলো, যাই। আছিল নাক নিয়া, নাকটা ঠিক আছে। দেখছো নিয়া, ইয়া কিতা তাই কিতা রে, হগুল্লা কেন ওটা? চলো, এক কাম করো, মামু। বাজারে দি যাই কি? চলো, চা উঠে খাই, রং চা উঠে খাই, আমি কি আদা দিয়া, লেবু দিয়া, গলা মাজা ধরে। চলো। চলো, ওকে, চলো, মামু। উস্তাদ। আপনার লাগি কিচ্ছু আনতাম পারছি না। একটা ডাব আনছি, ঠান্ডা ডাব, গাছ থেকে পেড়ে। এখন আপনার লাগি আনছি, আপনি একটা খাক্কা দম ধরি। বাড়ি মাঝে কাকলে পাঠাইয়া খাক্কা। আর কবিরও মারো। এই, ঠিক আছে, ঠিক আছে, ঠিক। পান করে খা। আপনার মধু, মধু পান করে খা। জি। আমার সামান্য দেখো। ফালাই যাই উস্তাদ। ধন্যবাদ নবাব, ডাবটা খাইয়া খুব আরাম পাইছি। জি উস্তাদ, আপনাকেও ধন্যবাদ। নবাব, সময় আসুন, তুমি আমারে বাংলা মাত শিখাইয়া বড় উপকার করছো। উপকার কিতা কইন উস্তাদ? আপনে আমারে শিখাইয়া যে উপকার করছইন, ইটার ঋণ আমি কুনুদিন শোধ করতাম পারতাম না। এখন আপনে জানইন নি, আমার অনেক ছাত্রছাত্রী, আমি আপনার গেছে আইছি এখন বর্তমানে সুন্দর সুন্দর আরো নতুন নতুন টেকনিক শিখার লাগি। আমারে আপনে নতুন নতুন কিছু টেকনিক শিখাইতা, যাতে আমি গিয়া আমার ছাত্রছাত্রীরে আর নতুন নতুন কিছু শিখাইতাম পারি। নবাব, জি। তোমারে নয়া কিছু আমি শিখাইমু, চলো আমার লগে। চলো। উস্তাদ, ই কালা বস্তা ইগু কিতা? ও, ওগু অইলো মেইন ফিজিক্যাল। হ্যাঁ? ওগু তুমি দিলে সব টাকা। ওগু পারলে, ওগু কাকা ইস্তেমাল। উস্তাদ, আরে তুই কি বাতাইবা? তুমি যাবা, আস্তে আস্তে মারো। বাবা, তুমি পারো নি? অবশ্যই দেখি, চেষ্টা করি। হ্যাঁ, রক্ষা। ইয়া! উস্তাদ, প্রথমে তো নাকো খাইছি। হ্যাঁ? এখন আবার মারেন, আবার মারেন। হ্যাঁ। আল্লাহ, উস্তাদ, সরি। হ্যাঁ, হ্যাঁ। ও উস্তাদ, সেই হইছে। উস্তাদ, আজকে খেছিলতাম উস্তাদ, যেটা বড় কথা না, কোনো তো পেটি শিখাইতাম। উস্তাদ, আঙ্গুল ডুবাইছি। উস্তাদ, আমি পারবো তো? হ্যাঁ, পারবো। হ্যাঁ? পারবো। আমার লাঠি খেলা উস্তাদ এই কাকা। হ্যাঁ, লাঠি খেলা শিখবে? জি। হ্যাঁ, আসেন। চলেন। কাকা উস্তাদ, কাকা লাঠি, লাঠি বার করতাম। বাহ, ওই লাঠি আনো। মারতা? দেখছো কেন? হ্যাঁ নবাব, তুমি পারবায়। আমি তো কোনো সময় থাকতাম নায়, তুমি কেরাটি ধরিয়া রাখতে পারবায়। উস্তাদ, বহুদিন থাকি, দীর্ঘদিন থাকি আপনার লগে আমি আছি। এখন আজকে আমার বড় আশা জাগের আপনার উস্তাদ কে, তানরে একটা বার আমারে দেখাক্কা। নবাব, তুমি না কইলেও আমার উস্তাদ লগে তোমারে পরিচয় করাই দিতাম। জি উস্তাদ, আপনে যে কোনো ভাবে আমারে দেখাক্কা, পরিচয় করে দেন। আমার ডাবল উস্তাদ আমি দেখিতাম। চলেন। চলো। চলেন। নবাব, জি। আমার পরে তুমি কেরাটি মাস্টার ধরিয়া রাখবে। আপনে চিন্তা করবা না, আপনার পরেও আমি যেলা পারি চেষ্টা করি, আমি একটা ধরিয়া রাখবো আপনার সম্মান। আপনে যেলা আপনার উস্তাদর সম্মান রাখবেন, আমি অলা আপনার তো সম্মান রাখতাম। আমার পরে তুমি কেরাটি সেন্টার ওগু ধরিয়া রাখতে হইব। আপনে চিন্তা করবা না, আপনে যেলা আপনার উস্তাদর কথা মতো আপনার উস্তাদর সম্মানটা রাখছেন ধরিয়া, আমিও অলা সেম সম্মানটা ধরিয়া রাখবো। আপনে খালি দোয়া করবা, ঠিক আছে? আমারে দেখাক্কা, আসেন। হ্যাঁ, নবাব, দেখো আইয়া। ও, উস্তাদ, ও আমার উস্তাদ। বসেন। 45 বছর পর আবার ফিরে এলো হাসান আহমদ হেলালের প্রতিষ্ঠিত dragon karate centre. ও dragon karate centre অইলো গিয়া হাসান আহমদ হেলাল, জি। আমেরিকান প্রবাসী, জি। আমার উস্তাদ। আচ্ছা। আপনার উস্তাদরে দেখাইন না কেন? কোন জায়গায়? ও তো অইলো তান ছবি। ও নি? হয়, আর ও অইলো আমার উস্তাদ। ও, তাইলে ও dragon karate centre অইলো গিয়া তারার প্রতিষ্ঠান। জি। তাইন নিজে করছইন ওটা, হ্যাঁ? হ্যাঁ। তারার ছাত্র অইলা গিয়া আপনে, আমি। আর আমি অইলাম গিয়া আপনার ছাত্র। নবাব! জি, উস্তাদ। ও আমার উস্তাদ। 1978 সালো। 1978 সালো তাইন আরম্ভ করছে। শুরু করছে। শুরু করছে। আর ও দেখি আর ওটা ছবি 1978 সালর। আবার তান ছবি। আচ্ছা। তো এই একটা আলো নাচছে, এই নাচটা তো ও নাচছে, রাখিয়া গেছে। তানোর আতর নি? জি, রাখিয়া গেছে। আচ্ছা। আর 1985 সালো, আচ্ছা, এই লাঠির খেলাটা শিখাইলা না আমারে? 1985 সাল, ইকু তাইন লইয়া গেছইন গি আমেরিকা। আমেরিকাত গেছইন গি? লইয়া গেছইন। আর 1990 সালো, এই যে গানও একটা দেখি। ইকু তো তাইন গান গাইন না তো, ইটা তো ঢুলক ইটা বেশি ভালা পাইন না। আচ্ছা। আর 2003, 2003 বড় সুন্দর লাগে ছবি, নায়ক নায়ক লাগে একটু। 2003-ও আমার উস্তাদ আইছলা। আচ্ছা। আইয়া আমারে ও ড্রাগন সেন্টার ওগু আমারে সমঝাইয়া দিয়া গেছে। 2003-ও আইয়া ড্রাগন সেন্টার আপনারে দিছইন, দিয়া গেছে। তো গেছে। দিয়া গেছে। আর এখন পর্যন্ত আইছইন না? না, ও আর একটা তান সার্টিফিকেট একটা আওটা দিয়া গেছে না। ও, তো প্রায় 20 বছর অই গেছে, 20 বছর থাকি এখনো দেশো আইছইন না। জি না। নবাব, জি। ও যে নাই নানচাক্কু। জি। ওগু আমারে তো আমার উস্তাদে আমারে সমঝাইয়া দিয়া গেছে। ওটা নানি? হ্যাঁ। ওহো, বহুত পুরানা বা। ও দায়িত্ব তুমি পালন করতায়। আচ্ছা উস্তাদ, আপনার দায়িত্ব আমার যখন দিছইন, আমি যথারীতি চেষ্টা করবো দায়িত্ব পালন করার লাগি। নবাব। জি উস্তাদ। প্রায় 20 বছর আমি এই দায়িত্বত আছলাম। আইজ থাকি তোমারে আমি তুলিয়া দিলাম উস্তাদ। তুমি ভালা করি শিখাইবায়। আপনে চিন্তা করবা না উস্তাদ, এই dragon karate centre আপনার এবং আপনার উস্তাদর মর্যাদা যেভাবে আমি ধরে রাখতাম পারি, সেই ব্যবস্থা আমি নিব ইনশাআল্লাহ। আপনে খালি দোয়া করবা। উস্তাদ, আপনে খালি দোয়া করবা, আপনার দোয়া আমি চাই শুধু। আমি যাতে আপনার সম্মান রক্ষার্থে এই dragon karate centre যাতে আমি সামনের দিকে এগিয়ে নিয়ে যেতে পারি, আপনারা এটা দোয়া আনতে হবে আমার। আমার দোয়া তোমার সবসময় তোমার লগে আছে। উস্তাদ, খালি দোয়া করবা, এত বড় দায়িত্ব যেন আমি ঠিকমতো পালন করতে পারি। চলেন।